คลิปนี้ครับเป็นแนวทางฮานอยปกติ พิเศษ และ VIP ประจำวันนี้ 17 เมษายน 2566 ของเจ๊ฟองเบียร์นะครับ วันนี้เจ๊ฟองเบียร์ให้วิ่งรูดที่ 7 นะครับ 2 ตัว 70 76 79 70 76 79 นะครับ และเม็ดเดียว 73 237 นะครับ นี่คือแนวทางฮานอยวันนี้ทั้งปกติ VIP และพิเศษนะครับ ของเจ๊ฟองเบียร์ อ่ะ เป็นเพียงแค่แนวทางเท่านั้นนะครับเด้อ ขอให้ทุกท่านโชคดีครับ